భగవంతుడు సర్వవ్యాపి, సర్వభూతాంతరాత్మ అని చెప్పినట్టుగాని భగవంతుని శక్తులైనటువంటి యొక్క పంచభూతములు కూడాను సర్వవ్యాపకమైనటువంటివి, సర్వశక్తిమయమైనటువంటివి. The five elements, which are expressions of God's power, are all-pervasive, all-powerful, and dwell in all beings, just like their master, God. ప్రపంచమంతా కూడాను పంచభూతములచే నిండి ఉన్నది. The whole world is pervaded by the five elements. పంచభూతముల చేతనే కట్టబడి ఉంటున్నవి. It is bound by them. పంచభూతముల చేతనే నడచబడుచున్నది. It runs based on the five elements. పంచభూతములో ఏ భూతము తక్కువైనప్పటికీ జగత్తు నడవలేదు. The world cannot proceed even if one of the elements is missing. కనుక ప్రతి మానవునికి కూడాను ఈ పంచభూతములు పంచప్రాణములు. Therefore, every man should consider the five elements as the five life principles. వీటి శక్తి సామర్థ్యములు ఎవరును గుర్తించలేరు. None can estimate the power and capacity of the five elements. అర్థం చేసుకొనలేరు. Nor can they comprehend. ఇలాంటి పంచభూతముల యొక్క తత్వమును ప్రతి మానవుడు కూడా గుర్తించక తప్పదు. Every man must necessarily know the significance and importance of the elements. గుర్తించినటువంటి వాడే ధన్యుడు. One who recognizes the importance of the elements is redeemed. అతనే పుణ్యుడు. He is indeed the blessed one. అతడే పురుషార్థమును గుర్తించినటువంటి వాడు. He is the one who has obtained the knowledge of the objectives of life. కనుక పంచభూతముల యొక్క తత్వమును చక్కగా అర్థం చేసుకొని దాన్ని వర్తించడము ప్రతి మానవునికి కర్తవ్యము. So, it is the duty of every man to know the value and significance of the five elements. సుఖ దుఃఖములకు మంచి చెడ్డలకు ఈ పంచభూతములే మూల కారణములు. The five elements are responsible for sorrows and joys, good and bad. కనుక మనం సుఖపడవలనన్నా పంచభూతముల చేతనే సుఖపడాలి. If we want to rejoice, we have to do so in the five elements. మనం దుఃఖములో మునగవలనన్నను ఈ పంచభూతముల చేతనే మనం మునగాలి. If we want to feel sad, we have to do so in the five elements. ఇవి పేర్లకు కానీ ఆకారములకు కానీ అతి అల్పంగా కనిపించవచ్చును, కానీ ఇది మహా శక్తివంతమైనటువంటివి. In form and name, the five elements may appear insignificant, but they are very powerful. ఈనాటి మానవుడు పుట్టినటువంటి వాడు కొన్ని సంవత్సరములకు వరకు పెరిగి తదుపరి ఈ దేహమును విసర్జిస్తున్నాడు. Man, having been born, grows into an adult and ages before leaving the world. ఈ పెరుగుట కానీ విసర్జించుటకు కానీ ఏది కారణం? What is the reason for the growth or death? ఈ పంచభూతములే. The five elements. ఈ పంచభూతములు ప్రతి మానవుని యందు కూడాను అణువు మొదలు ఘనం వరకు కూడాను వ్యాపించి ఉన్నవి. These five elements pervade everything from the atoms to the macrocosm. కనుక వీటి రహస్యమును మనం చక్కగా గుర్తించవచ్చు అత్యవసరము. So, it is most essential to recognize the secrets behind these five elements. దీనిని చక్కగా అర్థం చేసుకుని బుద్ధుడు ఈ పంచభూతములను వశం చేసుకునే నిమిత్తమై అనేక ప్రయత్నములు చేస్తూ వచ్చాడు. Realizing this, Buddha made a lot of efforts to know the secrets. బుద్ధం శరణం గచ్ఛామి, సంఘం శరణం గచ్ఛామి అని చెప్పాడు. బుద్ధుడు తన యొక్క తత్వమును సంఘములో ప్రవేశపెట్టి తద్వారా ఈ సత్యాన్ని గుర్తించడానికి ప్రయత్నించాడు. He said, I take refuge in Buddha and in Sangha. He made use of these principles in the Sangha and tried to understand this truth. మొట్టమొదట తన ఈ పంచభూతముల యందు దృష్టిని అరికట్టుతూ పోయాడు. As the first step, from among the five senses,
he began to control his vision. ఈ దృష్టిని కావడానికి కారణం ఏమిటి? What is the reason for this control on vision? ఈ పంచభూతముల యందు కూడాను ఈ దృష్టి అనేటువంటిది మహాశక్తివంతమైనటువంటిది. While considering the five senses, vision is very powerful. ఇందులో 40 లక్షల కాంతి కిరణములు ఉంటున్నాయి. The eyes contain 40 lakh light rays. ఈ కాంతి కిరణములను మనము అనేక విధములుగా కూడా మనము వ్యర్థము గావించుకుంటున్నాము. We have been wasting these light rays in many ways. కనుకనే మానవుని ధరించినటువంటి దేహము క్రమక్రమేణా కూడాను నశించిపోతూ వస్తుండాలి. This is the reason why the human body is decaying day by day. మనం చూచేటువంటి చూపులు, All our looks, మనం అనుభవించేటువంటి ఆనందములు, all our pleasures, దృశ్యకల్పితమైనటువంటి యొక్క ప్రభావములు, all the influences ఇవన్నీ కూడాను మానవుని యొక్క ఆయు ప్రమాణమును క్షీణింపచేస్తున్నాయి. are responsible for reducing the lifespan of man. ఒక్కొక్క తూరి చెడ్డ దృష్టి చూచినప్పుడు ఈ మానవుని యందు ఉన్నటువంటి యొక్క 40 లక్షల కాంతి కిరణం లోపల ఎన్నో లక్షలు క్షీణించిపోతున్నాయి. Every time you have a bad look, many lakhs of the light rays in the human eye are damaged. కనుకనే మానవునికి మొట్టమొదట ఐ డిఫెక్ట్ అనగా దృష్టి యొక్క దోషము లభిస్తుండాలి. That is the reason why one develops eye defects. దానికి ఏదో ఒక క్యాట్రాక్ట్ వచ్చిందని దాన్ని ఆపరేషన్ చేసుకోవటము, మందులు వేసుకోవటము, ఈ విధమైనటువంటి రీతిలో దీన్ని సంరక్షించుకుంటూ వస్తున్నాడు. People think that it is a cataract and undergo medical treatment, taking medicines. ఇవంతా కూడా డాక్టర్ దృష్టి లోపల క్యాట్రాక్ట్ అని అనుకుంటున్నారు, కానీ చెడ్డ దృష్టి యొక్క స్వభావములే ఇవన్నీ. In the doctor's opinion, it may be a cataract, but in reality, this is the effect of bad vision or bad looks. ఈ చెడ్డ దృష్టి యొక్క ప్రభావము తన యొక్క దృష్టి యందు చేరి అనేక విధములుగా తన శక్తిని కోల్పోపు చేస్తున్నది. This effect of bad looks is what affects the eye and also makes man weak. కనుక మనం దృష్టిని మొట్టమొదట అరికట్టాలి. So, we have to control our vision. మనం ఇంద్రియాలను అరికట్టడం చేత ఏదో మనం పవిత్రమైనటువంటి స్థితిని పొందగలుగుతున్నామని భ్రమిస్తున్నాము. We have a delusion that we reach a state of sacredness by controlling our senses. ఎన్ని విధములైనటువంటి సాధనలు చేసినప్పటికీ దృష్టిని అరికట్టక ఈ సాధన యొక్క ఫలితం ఏమాత్రం కూడా మనము అందుకొనలేము. If looks cannot be controlled, then all the other spiritual practices are in vain. ఇవన్నీ కూడా తాత్కాలికమైనటువంటి తృప్తి నిమిత్తమై మనం సాధనలు సలుపుతున్నాము. Spiritual activities confer only temporary happiness. ధ్యానము కానీ, జపం కానీ, తపం కానీ, ఏకాగ్రత కానీ ఇత్యాది సాధనలు అన్నీ కూడాను కేవలము మనం తాత్కాలికమైనటువంటి తృప్తి నిమిత్తమై చేస్తున్నాము. Be it meditation, repetition, penance, or concentration, give you only temporary pleasures. కాదు కాదు, ఇవి కాదు మన దృష్టిని రక్షించేది. These do not protect our vision. సృష్టినే రక్షించేటువంటి దృష్టిని ఎవరు రక్షించగలరు? Who can protect the vision that protects the entire creation? కనుకనే మన దృష్టియే మన యొక్క సృష్టి. This means that our vision is creation for us. మన నేత్రమే మన నిజమైనటువంటి శాస్త్రము. Our eyes are the sacred texts. కనుక మన యందు ఉన్నటువంటి యొక్క సర్వశక్తిని కూడాను ఈ దృష్టియే కోల్పో చేస్తుండాలి. So it is the vision that is responsible for loss of all the powers latent in us. ఇంకా రెండవది The second one, నాలుక. the tongue. దీనిలో 3 లక్షల టెస్ట్ బర్డ్స్ అంతా ఉన్నాయి. The tongue has more than 3 lakhs taste buds. 3 లక్షల టెస్ట్ బర్డ్స్ ఉన్నాయి. 3 lakhs taste buds. మనం రుచిని మరిగి అనేక రకమైనటువంటి రుచులకు మనం అభ్యాసం అయిపోయి ఈ రుచులను తినుకుంటూ ఈ ఆనందమును అనుభవించుకుంటూ ఆ యొక్క నాలుక యొక్క శక్తిని అంతా కూడా మనం కోల్పోతున్నాము. We get addicted to the various tastes and get lost in their enjoyment. Thus we lose powers the tongue is capable of. కేవలము రుచికరమైనటువంటి పదార్థములు తినడం మాత్రమే కాదు,
మనము అయిష్టమైన పదములు కూడాను ఈ నాలుగు చేత ఉపయోగపెడుతున్నాం. Not only to eat tasty things, we use the tongue also to utter very bad words. ఇతరుల యొక్క హృదయాన్ని కూడాను మనం బాధింపచేస్తున్నాము. We hurt others' feelings. కఠినమైనటువంటి పదములు ఉపయోగపెట్టి వారి హృదయాన్ని గాయపరుస్తున్నాము. We use harsh words to injure our fellow beings. కనుకనే ఈ నాలుక చేత మరింత ఆయువు తగ్గిపోతుంటున్నది. In this way, the tongue cuts short the lifespan. ఇదే విధంగానే ప్రతి ఇంద్రియం కూడాను తమ తమ శక్తులను అధికంగా ఉపయోగించటం చేత కోల్పోయి మన జీవితమనే కోల్పోతున్నాము. In the same way, every one of these senses is losing its power due to overuse and in turn reducing lifespan. కనుక మొట్టమొదట మన దృష్టిని రుచిని అరికట్టడానికి ప్రయత్నించాలి. To begin with, we should control looks and taste. ఈ రెండింటిని అరికట్టడం మన యందు ఆవిర్భవిస్తుంది ఒక నూతనమైనటువంటి శక్తి. When we control these two, a new kind of power emanates. ఎన్ని తపస్సులు చేసినప్పటికీ ఇది పెరిగినటువంటి ఒక తపశక్తి మన యొక్క దృష్టి చేతను మన వాక్కు చేతను టేస్ట్ చేతను పెరుగుతూ ఉంటుండాలి. Whatever penance you may do, the power can be increased only by exercising control over the taste, sight and words. మనం చాలా పొరబడిపోతున్నాము. We very often are mistaken. మన నిత్య జీవితంలో ఏదో చిన్న పదములు కదా అని మనం ఉపయోగపెడుతున్నాము. We think they are only tiny words and speak recklessly. కనుకనే మనము రసజ్ఞత తిరిగినటువంటి వాళ్ళం మనం. Thus we are unable to recognize the taste of the rasa. జిహ్వే రసజ్ఞే మధురత్వేత్వం ఆవర్ణయేత మధురాచరణి గోవింద దామోదర మాధవేతి. ఓ నాలుక, రుచి నెరిగినటువంటి నాలుక, సర్వశక్తిమయమైనటువంటి నాలుక, రసజ్ఞమైనటువంటి ఒక నాలుక, నీవు తెలిసి మాట్లాడు. O tongue, the all-tasting one, the all-powerful one, the nectarine one, speak with understanding only. ఏ పలుకు చేత ఎదుటివాని మనసును నొప్పిస్తుందో నీ గుర్తించుకోలేవు. You are not aware of the words with which you hurt another person. ఎదుటివాడు వ్యక్తి ఎదుటివాడు కాదు. The other person is in fact not another person. అందులో కూడాను ఉన్నది నీవే. In the other also you are present. దేహములు వేరు వేరైనప్పటికీ ఆత్మ ఇరువురు యందు ఒక్కటే ఉన్నది. The bodies may be different, but the spirit is the same in both. బాధ పడునది బాధ పెట్టునది రెండు ఒకే వ్యక్తిత్వమే. The one who is pained and the one who causes pain are the same. కనుక మనం ఎదుటి వ్యక్తిని బాధించేట్టుగా మనం మాట్లాడకూడదు. So we should not speak to others in a manner that hurts. కనుక నేను అప్పుడప్పుడు చెప్తూ ఉంటాను, So Swami tells us, టాక్ లెస్ అని. talk less. కానీ అవన్నీ మీరు చాలా అలక్ష్యంగా తీసుకుంటున్నారు. But you neglect that teaching. కానీ మున్ముందు దీని యొక్క ప్రభావము ఎంతవరకు మిమ్మల్ని కృషింపజేస్తుందో మీకు తెలియకుండా పోతుండాలి. It is in the future that you will realize the hazards of talking too much. See no good. See good. See good. కానీ నీవు చెడ్డను చూడవద్దు. Never see what is bad. నీవు మంచిని చూడు. See only good. అప్పుడే నీకు నేత్రం కూడాను పవిత్రమైనటువంటి శక్తిని పొందుతుంది. Then alone will your eyes earn sacred power.